নজরর মাঝে মানুষর আল্লাহ পাকে এক্কান বেবসা গরিবল্লা বুলি এক্কান হায়াত দেক্কুম। কিয়ে ইয়ানর গুনারি ফেলায় আর কিয়ে লাভবান অয়। ইমানদার অল তো লাভবান, কাফের অল তো গুনারি এ গুনারি। হায়াত ন তাইলে দুনিয়ার হামও গরি ন ফারে, আহেরাতর হামও গরি ন ফারে। অনরা আজি আল্লাহ পাকে হায়াত আছে দে, ওয়াজ ফুনিবল্লা, নামাজ ফরিবল্লা বুলি মসজিদর মাঝে আল্লাহ পাকে আনে। সই নিয়ত লই যে ঘরত্তুন বাইর অইয়্যো দে, এক হাঁইয়র বদলর মাঝে এক্কান গুনা মাফ গরের, এক্কান বেহেশতর মাঝে দরজা বুলন্দ গরের, এক্কান সওয়াব লেহের। তই হায়াত ইয়ান 1 মিনিটও বেকার ন যার। ইয়ান বেকার লাভে লাভর সদরি বেবসা ইয়ানর মাঝে। কিন্তু যারা নাকি এরে এই ঘুম ইয়ান লইয়েরে চার দোয়ানর মাঝে বই বই গম মারের, গিবত শেকায়েত গরের, তাস খেলা হার, জুয়া খেলা হার, ইয়ান ইতারা হায়াত ইয়ান বেকার গুনারি দিতেই আছে ঘুম ইয়ান। ইয়ান বুঝা যাইবো দে হঁত্তে, চোখ হাডনর বাদে। হায়াত ইয়ান বড় বেশা বেশি দামি। فمعتقها أو موبقها। এতল্লা হায়াতর দাম বাড়াইতে চাইলে মসজিদল্লা জোগাড় জুড়া ফরিবো, ওয়াজল্লা জোগাড় জুড়া ফরিবো। ভালা মাইনষর মাঝে, উডকর মাঝে, বৈঠকর মাঝে বোয়া ফরিবো। এ হায়াত যনর ফরে মানুষ অল আর দুনিয়ার হামও গরি ন ফারে, আহেরাতর হামও গরি ন ফারে। এহন উগ্গা মানুষ যদি এরে মারা যার দে অয়, ইবা কি নমাজ ফরিবো নে, কোরআন শরীফ তেলাওয়াত গরিবো, নাকি আর হনো হাম গরিবো? এডে যাইয়েরে হন আর আইয়নর হনো রাস্তাও নাই। এডে যনর বাদে হন আর ফেরত অইতো ন। এতল্লা হায়াতর দাম বানাইতো চাইলে এই মসজিদল্লা যোগাযোগ, ওয়াজল্লা যোগাযোগ, কোরআনল্লা যোগাযোগ, জিকির আজকারল্লা যোগাযোগ। একবার নিয়াত যার দে ইবা হন আর বেকার যার নি। ইয়ান আঁরাত্তু সবসময় খেয়াল রাখা ফরিবো। এক বুজুর্গ বরফর দোয়ানত গিয়ে, বরফর দোয়ানত যনর বাদে হত্তে সূরা ওয়াল আসরর মানে আঁত্তু বুঝা থাকি গিয়ে। বরফ বেচিয়া যদি, বরফ ইন যদি হনো মিক্কা হাজত ন লাগে দে অয়, তইলে আস্তে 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 গইলতে গইলতে বেগ্গিন যাইবো গই। এক আনা ফইসাও ফাইতো ন। ইয়ো আঁরার হায়াত ইয়া বরফর মতন গলি যাইবো। কিন্তু আঁরা ইয়ান ঠার ন ফাই। তল্লা আল্লাহ পাকে বয়ান কসম গরি হঅর দে, والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر। আসর বড় বেশা বেশি দামি আসরর নমাজ। মানুষ যে অবস্থার মাঝে এন্তেকাল অইবো, রাইতর 12টায়, দিনর 12টায়, যে হনো যেত্তেনে হবর ভুতরে তাইনর বাদে মুনকির নকিরে যেত্তে নাকি তোঁয়ারে আঁরে ধরিবো প্রশ্ন গরিবল্লা। এন সময় লাইবো দে বলে বেল ডুবি যারগই। মানি বেল ডুবি যারগই, মুনকির নকিরে যে প্রশ্ন গরিবো, ইন ফুইনতো ন। বড় গজগজাইবো, ইন ফুইনতো ন। তার আগদি হুজুর ফানি দো। নমাজর অক্ত যা ডিস্টার্ব ন গইজ্জো। এরে হিম্মা গরি গরি এরে বারা তারা বুঝি তর্ক গরিবো। আল্লাহ পাকর দরবারর মাঝে মুনকির নকিরে হইবো দে, আয় বারি তাআলা, অনে আঁরে হার হাছে ফাটাইলান সওয়াল জওয়াব গরিবল্লা, ইবা তো এরে হিম্মা হিম্মা গরের। ও দাস প্রশ্ন গরন দরকার নাই ইবারে। فأفرشوه من الجنة وألبسوه من الجنة وافتحوا له بابا إلى الجنة। ও হন্নু যারা পাঁচ ওয়াক্ত নমাজ ফরে ইতারা। যে টাইমত মরিবো মরো। কবর দঅনর ফরে প্রশ্ন গরিবল্লা যাতে তোঁয়াত্তু লাইবো দে বেল ডুবি যারগই। কেনে নমাজ ছাড়ো? যারা আইজো আসরর নমাজ ন ফরো, সময় বউত আছে। মহিলা সমাজত নিয়াজ বননর ফরে আর হনিকে নাই এডে। এক শোক সংবাদ হন। দেরি নাই, বেগ্গুন দে জানাজা হঁত্তে, জানাজা হঁত্তে, আর হনো আওয়াজ নাই, যেন আত্মীয় স্বজন অইবো। এ টাইমত আইয়নর বাদে তোঁয়ারে যে ঘরর ঘর বুলি বুঝিলা, ঘর ইয়ানত্তু টানিয়েরে তোঁয়ারে আজিয়া লই যারগই। ফুয়ায়ে হাঁদের, আত্মীয় স্বজন হাঁদের, গুরা গুরা বাইচ্চা অলে হাঁদের। হনিকর হতা ন ফুনে, দুধর বাইচ্চা বুদ্ধি, আঁর আব্বুরে হডে ন যার, আঁর আম্মুরে হডে লই যার। চেঁচাইয়েরে ঘর ইয়ানত্তু বাইর গরি এন এক্কান জাগার মাঝে লই যাই তোঁয়ারে আঁরে ফেলাই দিবো। যে জাগার মাঝে হনো বিদ্যুতর ব্যবস্থা নাই, যে জাগার মাঝে হনো আজিয়া টেলিফোনর ব্যবস্থা নাই, মোবাইলর ব্যবস্থা নাই, বিছানার ব্যবস্থা নাই। ইয়ান হঁত্তে ফইত্যেকল্লাই, হন আশার উঅর বই রইলাম আঁরা? এতাল্লা যারা আসরর নমাজ ন ফরো, আসরর নমাজসান ফরিলে বড় বেশাই গুরুত্বপূর্ণ নমাজ। যারা ফাঁচ ওয়াক্ত নমাজ ফরিয়ার বাদে আসরর নমাজ ফরিবো, এন্তেকালর ফরে যেঁত্তে হবর দঅনর ফরে, এন সময় মাঝে মুনকির নকিরে যেঁত্তে প্রশ্ন গরিবার লাইবো। ইবাত্তু লাদ্দে বেল ডুবি যার গা, আঁরে হুজুর ফানি দঅ, মসল্লা দঅ। মুনকির নকিরর হতা ফুইনতো ন, সোয়ালর উত্তর দিয়ে ন দিবো। ইবাত্তু আর প্রশ্ন গরা যাইতো ন। আল্লাহ পাক বেহেশতর বিছানা আনিয়েনে বিছাই দঅ, বেহেশতর ইক্কা দরজা খুলি দঅ, বেহেশতর পোশাক পরিধান গরি দঅ। نم كنومة العروس। নতুন দুলনর মতন এরে ঘুম যঅ। আর আসরর নমাজ, মগরিব, ফজরর নমাজর মাঝে হদুন আল্লাহ পাকর গোয়েন্দা ফেরেশতা আছে, বেগ্গুনে হদুন রাইতরুন আসরর নমাজর মাঝে জমা অয়, দিনরুন আসরর নমাজর অক্তর মাঝে যাগই। আল্লাহ পাকে প্রশ্ন গরে, জুন কি অনত্তুন, আয় আমার ফেরেশতা, আঁর বন্দা অলর হন অবস্থার মাঝে তোঁয়ারা ফাইলা? হঅদে আঁরা গিয়ি দে অবস্থার মাঝে নমাজ, আইয়ি দে এন অবস্থার মাঝে নমাজ। ও তোঁয়ারা হইলা দে ন, ইতারা আদম জাতি মারামারি গরিবো, হাডাহাডি গরিবো। من يفسد فيها ويسفك الدماء ونحن نسبح بحمدك ونقدس لك। ইয়ান তোঁয়ারা নিজে সাক্ষী দঅ দে আঁরার নমাজর মাঝে ফাইয়্যি বুলি। ও তোঁয়ারা বেগ্গুন সাক্ষী থাহো। মানুষ ইবার সমস্ত গুনাহ বেগ্গিন মাফ গরি দিলাম, আলহামদুলিল্লাহ। যারা নমাজ ন ফরের, ইতারার ফেরেশতা অল, ইতারা কি হইবো? গোয়েন্দা বাহিনী অনে হইবো দে, ইতারা ফালানা ফালানা নমাজ দোয়া ন ফরে। কিয়রে তাস খেলার লগত ফাইয়্যি, কিয়রে জুয়া খেলার লগত ফাইয়্যি, কিয়রে শরাব খাতের লগত ফাইয়্যি, আর কিয়রে আর খাওয়া মাইয়্যা লগত ফাইয়্যি। এরইম্মা যদি আঁরা রিপোর্ট দে অয়, হন অবস্থা অইবো? রিপোর্ট দিবো হামাকাই। গোয়েন্দা বাহিনী তো আছে। ইয়ান ন দিলে দুয়া, হানর মাঝে তো, বিহানর মাঝে দুয়া আল্লাহ পাকে বয়ান রাখি, إذ يتلقى المتلقيان عن اليمين وعن الشمال قعيد، ما يلفظ من قول إلا لديه رقيب عتيد। উগ্গা ডেন্ডা হর মাঝে বয়াই রাখে ফেরেশতা। আর উগ্গা বান্ডা হর। ডেন্ডা হর ইবা আজি আঁরা নমাজ ফরির, ওয়াজ গরির, ওয়াজ ফুনির, ইন বেগ্গিন লেই ফেলে। বান্ডা হর ইবা যারা চুরি গরের, ডাহাতি গরের, বদমাশি গরের, শরাব হার, মদ হার, মোবাইলর মাধ্যমে এহন লক্ষ লক্ষ টিঁয়া জুয়া খেলা হার, ইন বেগ্গিন ইবা লেই। ইন আমলনামা লেই ফেলে। কিয়ামতর দিন যার আমলনামা তার আতত দিবো, এত অবস্থা হারাফ অই যাইবো। যারার আমলনামায় নমাজ ফাআ যাইবো, কোরআন ফাআ যাইবো, জিকির আজকার ফাআ যাইবো, আলেম ওলামার বৈঠক ফাআ যাইবো, ইবারে তো আর হোয়া ন ফরে। যারার আমলনামার মাঝে গুনার জিনিস ফাআ যায়, মাইয়াফুয়া মরতফুয়া আর যে বেপরদা চলের মাইয়াফুয়া, মাইয়াফুয়ারও দোষ নাই, বেগ্গুন গার মাঝে চোর। যার গই হড়ে হড়ে, এ হরি হইও নাই। আগর জমানা চুরি ন গরে, মাইয়াফুয়া ন চলে। হড়ে নমাজ, হড়ে দোয়া, হড়ে কি? এনে মুসলমানে নাম দি। খবরদার মুসলমান, জাগা উরে থঅনর জাগা নয় আর। আগেও ন আছিলাম, সাম্মাদি ন থাইকতাম। কিছুদিন আল্লাহ পাক আনাই দে। یہاں ہم مسافر ہیں، وہی آخر ٹھکانہ ہے۔ کوئی آگے روانہ ہے، کوئی پیچھے روانہ ہے۔ مسافر ہر کجا باشد، وطن را یاد می‌دارد۔ چو بلبل در قفس باشد، چمن را یاد می‌دارد۔ کیا سمجھ لایا ہے مسافر، سفر تیرا ہے بعید۔ رنج کی دریا میں کشتی، موج طوفاں ہے مزید۔ আল্লাহর বন্দা অলে নসিহত গরের আঁরারে। মুসাফিরি জিন্দেগি, হুজুর ও হদ্দে মুসাফিরি। كن في الدنيا كأنك غريب أو عابر سبيل وعد نفسك من أصحاب القبور। আয় আমার সাহাবা, তোঁয়ারা দুনিয়ার মাঝে জিন্দেগানি গরো মুসাফির হিসাবে। মুসাফিরে সফরত যাই যেদ্দুর জিনিস দরহার অয়, আরিম বিম বারিম মাই রাই দে, তোঁয়ারা ন নিজেলা। ইয়ো এর হিম্মত তোঁয়ারা যেদ্দুর দুনিয়ার মাঝে চলিবার ব্যবস্থা গরি আরিয়ান আখেরাতর মাঝে হাডো। ইয়া তো রাস্তার ফথিকর মতন অই হায়াত হাডো। রাস্তা দি যাইতে হনো চার দোয়ান বই বই এক্কানা বিশ্রাম লইবেল্লা, চা হাইবেল্লা মনে হর, গাড়িরে থামাই। কিন্তু বুদ্ধিমান মানুষ অইলে ইয়ান দি ঘর ন বাঁধিবো, কোঠা ন বাঁধিবো, হনো হাম ন গরিবো। ওটা 10 মিনিট ফরে যাইয়ুম বই। আখেরাতর হায়াত চলা লাগে 10 মিনিটও ন। আখেরাতর হায়াত তোরা দুনিয়ার হায়াত ইয়ান 10 মিনিটও ন। يا أيها الذين آمنوا اتقوا الله ولتنظر ما قدمت لغد. আল্লাহ পাকে হদ্দে, হালিয়ার লাই বলে তুই কি তৈয়ার গইজ্জস, এক্কা চিন্তা গরিস। হালিয়া কা হঅ, আখেরাতর হায়াত চলা নাই, ইয়ান সামান্য। হযরত মুসা আলাইহিস সালাম তো হিজির আলাইহিস সালাম যেত্তে নাকি নৌকা ফারাত, নৌকার মইধ্যে উগ্গা ফক্কি বইস্যে। ফক্কি বইয়নর বাদে ইবা এনগরি ঠুঁট ঘুরাইয়ে দরিয়ার মাঝে, তারফর উড়ি গিয়ে। হিজির আলাইহিস সালাম হদ্দে, আইয়া মুসা, তোঁয়ার এলম, আঁর এলম, সমস্ত পৃথিবীর এলম, হদ্দুর হইত্তানি ঠুঁডর মাঝে যা ফানি বাইজ্জে, আর সমস্ত বেগ্গিন আল্লাহ তাআলার হাঁছে এডে রই গিয়ে। এর ইম্মা হায়াত, এর ইম্মা তাইর হায়াত এডে রই গিয়ে। দুনিয়ার হায়াত এন কি? তল্লা যারারে শেষ জমানার মাঝে নোয়াজ দোয়া ফরার, ফইসা ন থাউক, তোঁয়ারে বড় নিয়ামত দিয়ে আল্লাহ পাকে। ফইসা কিয়ল্লা দিবো, তোঁয়ারে এত বড় নিয়ামত দিয়ে, নমাজ দিয়ে, কোরআন দিয়ে, জিকির আজকার দিয়ে, এর ইম্মা আলেম ওলামার হতা হুনিবেল্লা বলে তোঁয়ারে এক্কান হান দিয়ে। বউত মানুষর হান আছে দে গান বাজনা হুনিলে গম লাগে, কোরআন আবাজ হুনিলে গম ন লাগে, আজান হুনিলে গম ন লাগে। আল্লাহ পাকে তোঁয়ারারে যে আজ ওয়াজ হুইনতে লাইগ্গো, তোঁয়ার হাত ঠেঙ্গা আছে বলি বুঝিবা। ইয়ান ইমানদারর হান। যার হানে গুনার হাম হুনিলে বেজার লাগে, সওয়াবর হাম হুনিলে আজ গম লাগে। আলহামদুলিল্লাহ, শুকুর আদায় গরো, ইয়ানর বেশা বেশি দাম ইয়ান হাম ইয়ানর। যার চোগে মসইদরে দেইলে সুন্দর লাগে, মাথার টুপি দেইলে সুন্দর লাগে, সুন্দর মানে লেবাসরে সুন্দর লাগে, আলেম ওলামারে দেইলে সুন্দর লাগে, কোরআন দেইলে সুন্দর লাগে, যে হনো ভালা জিনিস দেইলে তোঁয়াত্তু সুন্দর লাগে, ইমানদারর চোখ ইবা ঠিক আছে, ইবা ইমানদারর চোখ। ইবা দামি আছে। তোঁয়ার জুবানে যে সব সময় জিকির আজকার গরে দে, এর ইম্মা দুরূদ শরীফ নানান দিকে গুনার হতা ন হয়, গিবত শেকায়ত ন গরে, মিথ্যা সাক্ষী ন দে, তইলে তোঁয়ার জুবান ইয়ান ঠিক আছে বুলি বুঝিবা, ইমানদারর জুবান। তোঁয়ার হাতে যদি হনো গুনার হাম ন গরে দে, চুরি ন গরে, ডাহাতি ন গরে, মাইনষরে জুলুম ন গরে, তইলে তোঁয়ার ঠেং ইয়ান ইমানদারর ঠেং বুলি, হাত বুলি বুঝিবা। তোঁয়ার ঠেঙে যে গুনা উজু চুরি গরিবেল্লা ন যায়, ডাহাতি গরিবেল্লা ন যায়, গুনার হাম গরিবেল্লা ন যায়, তাস খেলা হাইবেল্লা আঁডি আঁডি ন যায়, জুয়ান আজিয়া গান বাজনা হুনিবেল্লা আঁডি আঁডি ন যায়, তইলে তোঁয়ার ঠেং ইয়ান ইমানদার ঠেং বুলি বুঝিবা। মুসলমানর কেনে মসইদত আইতে মনে হয়? প্যারালাইস অলা মানুষ হাজার হাজার মেডিকেলর মাঝে গইজ্জার, দিল্লান ফাড়ি যার গই দে, আঁই যদি আজিয়া তাই তো মনে মনে হদ্দে, আল্লাহ পাক আঁরে প্যারালাইসত্তু গম গইল্লে আঁই এক্কেবারে মুসল্লি ফরি থাইক্কুম, জামাতর সাথে যাইয়ুম। এক্কেবারে জামাত ফরি থাইক্কুম, ভালা হামত যাইয়ুম। তুঁই বুঝন ন আঁই। এ ঠেং দি আঁডি আঁডি চুরি গরিবেল্লা যর, ডাহাতি গরিবেল্লা, তাস খেলা, জুয়া খেলা, মদর বোতল হাইবেল্লা যর, আল্লাহ পাকে চাইরি। وهو معكم أين ما كنتم والله بما تعملون بصير. والعصر إن الإنسان لفي خسر. আল্লাহ পাকে কসম গরি হর, সমস্ত মানুষ বেগ্গুন গুনারিত। إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. সমস্ত পৃথিবীর মানুষ বেগ্গুন গুনারি। হনে হদ্দে? আল্লাহ পাক। إلا الذين آمنوا وعملوا الصالحات। যারা ঈমান আইন্যে, ঈমান আনর বাদে ঈমান মজিন আমল গইজ্যে, আমলে সালেহ, ইতারা গুনারি ন। আর দুইয়ান হাম, تواصوا بالحق، تواصوا بالصبر। ওসিয়ত, এক্কান অইলদে ভালা হামর ওসিয়ত যারা গইজ্যে, নিজে আঁরা এবাদত বন্দি গরি, নমাজ ন ফরি, আঁরা বাঁচিত ফাইত্তাম ন। আঁই আজান দঅনর ফরে ঘরর মাঝে বেয়াগ্গুন রোদ্দি উডির, ফইলা সব আউয়ালত গেলাম গই। আঁর ফোয়া বেয়াগ্গুন সেট্ট ঘুমত, হাম অইতো ন। আঁর ফোয়া অলর ইস্তিরি অল বেয়াগ্গুন ঘুমত, হাম অইতো ন। ইতারারে উদ্দা নসিহত গরা, ওসিয়ত গরা, ওই বেয়াগ্গুন ডাইয়েরে নমাজল্লা তুলি দিয়া ফরিবো। গুনার হামত্তু বাঁচা ফরিবো, ইয়ানর ওসিয়ত। আঁই যেন গুনাত্তু বাঁইচতাম চাইর, ইতারারেও গুনাত্তু বাঁচা ফরিবো। এ দুনিয়ান হাম আঁরার আত্মীয় স্বজন ফোয়া অলল্লা বুলি। দুইয়ান হাম তো আঁর নিজল্লা, এক্কান ইমান আনন, ইমানর বাদে ভালা হাম গরন। আর দুইয়ান হাম অইলদে কি নিজেও আমল যিয়ান গজ্জিন, আর জনর আমল গরন। গুনার হামত্তুন বাঁচাই রাখন। আল্লাহ যিয়ান গইত্তে ইয়ান গরন, যিয়ানত্তুন নিষেধ গইজ্জে ইয়ানত্তুন ন গরন। এ গুনাত্তুন বাঁচি থাকা ফরিবো, গুনাত্তুন বাঁচি ইতারারে, আঁরার ফোয়া অল, আত্মীয় স্বজন ইতারারে রাহা ফরিবো। এ চাইরগার হাম যিবা গরিবো, আল্লাহ পাক হদ্দে ইবা অইলদে আজি হনো গুনাহারি নাই। আর বেয়াগ্গুন গুনাহারি, একজনও লাভবান নাই। আল্লাহ পাকে যে আঁরারে ইমানদার বানাইয়ে, চাইলে যে আঁরারে আজিয়া কাফের বানাইত ফাইত্তো, ইহুদি বানাইত ফাইত্তো, নাসারা বানাইত ফাইত্তো, খ্রিস্টান বানাইত ফাইত্তো, সাপ বানাইত ফাইত্তো, ব্যাঙ বানাইত ফাইত্তো, পশু জানোয়ার বানাইত ফাইত্তো। আজি আঁরারে মানুষ বানাইয়ে, ইয়ার বাদ আজি ইমানদার বানাইয়ে, দরহাস্ত তো ন গরি আঁরা। ইমানদার হদ্দে যাত্তুন ইমানি জিনিস আছে, দোয়ানদার হদ্দে যাত্তুন দোয়ানর জিনিস আছে, জমিদার হদ্দে যাত্তুন জমিন আছে, ডাক্তার হদ্দে যাত্তুন ডাক্তারি আছে, মাস্টার হদ্দে যাত্তুন মাস্টারি আছে, মৌলভী সাব হদ্দে যাত্তুন মৌলভীগিরি আছে। আঁরা যে ইমানদার নাম দে, ইমানে যদি আঁরাত্তু কিছু ন থাকে, আঁরা কিয়র ইমানদার? ইমান বড় বেশা বেশি দামি। যে ইমানর দ্বারাই হাজার হাজার বছর ন, কোটি কোটি বছর বেহেশতর মাঝে থাইবো। যে ইমান হারানোর দ্বারাই হামিশাকে হামিশা জাহান্নামত থাইবো, একদিন ন, দুদিন ন, হাজার হাজার বছর ন। خالدين فيها أبدا। এই নিয়ামত আজি আঁরা ফাইয়ি দে কদর ন গরির। মুসলমান, আল্লাহ পাকে দয়া গরি আঁরারে ইমানদার বানাইয়ে। حمد بی‌حد مر خدائے پاک را، آں کہ ایماں داد مژدہ حق را۔ آں کہ در آدم دمید او روح را، داد از طوفان نجات او نوح را۔ ইমানর দাম যারা বুইজ্জে, ইতারা আল্লাহর দরবারর মাঝে চিল্লা শুকুর আদায় গরে। ও হুদাল্লা সমস্ত প্রশংসা তারিফ। যে হুদায় আজি এক মুঠ মেডি ভুতর ইমান দে এত দামি, মাইনষর হনো দাম নাই তো। মুখদ্দি বাইর অদ্দে আজিয়া ছেপ, হানদ্দি বাইর অদ্দে গুন, চোগদ্দি বাইর অদ্দে গুন, হনো এক্কানদি হাডা গেলে বাইর অদ্দে রক্ত। লজ্জার স্থানত্তুন ইন নামও ধরিত ন ফারে, আবর্জনা বাইর অর। তো এত দামি কেনে আল্লাহ পাকে বানাইয়ে? তোঁয়াল্লা বুলিয়েরে হাজার হাজার বেহেশত তৈয়ার গরি রাইক্কে আল্লাহ পাকে। একমাত্র ইমানর দ্বারাই, আন্নে মাইনষর হনো দাম নাই। حمد بی‌حد مر خدائے پاک را، آں کہ ایماں داد مژدہ حق را۔ তল্লাই ইমানর উঅরে মেহনত গরো, নিজর ফোয়া অলরে ইমানদার বানো। নিজেও যেন নমাজ ফইত্তে লাইগ্যো, ফোয়া অলরে নমাজর প্রশিক্ষণ দো। مروا أولادكم بالصلاة وهم أبناء سبع سنين، واضربوهم عليها وهم أبناء عشر سنين، وفرقوا بينهم في المضاجع. ইয়া হতুন আঁরা নমাজ ফইত্তে আইছি, ইতারা যদি দুনিয়াত এন্তেকাল অই যায়, আর নমাজ ফরিয়া যায়। যা দেহা যার, ফজরর নমাজর মাঝে মানুষ একবারে হম। ফজরর নমাজ আল্লাহ পাকে দিয়ে দে মানুষ অলরে, কাফের আর মুনাফেক অলত্তুন, কাফের তো একবারে শেষ, মুনাফেক অলত্তুন বেশা বেশি বাড়ি দুইয়ান নমাজ, এক্কান এশারর নমাজ আর এক্কান ফজরর নমাজ। ফজরত তো ফরাই আল্লাহ তাআলার গোয়েন্দা ফেরেশতা আইয়ে। আল্লাহ তাআলা ফুছার লয়, তোঁয়ারা আঁর বন্দা অলরে হন অবস্থাত ফাইলা? যারা নমাজ ফরে, ইতারা সাক্ষী দিয়ে নমাজর অবস্থাত ফাই। যারা ন ফরে, ইতারার তো বিরুদ্ধে সাক্ষী দিবো গোয়েন্দা বাহিনী অলে। ফজরর নমাজ, যারা এশারর নমাজ ফরে, মুসা আলাইহিস সালামরে আল্লাহ পাকে হদ্দে, আঁরে আঁর শেষ জমানার পয়গাম্বরর উম্মতর হায়াত অইবো দে বড় বেশি বাইট্টা। এতল্লা যারা এশার নমাজ ফরিবো আর ফজরর নমাজ ফরিবো, ইতারা ঘুম গিয়ে দে ইনো আঁই এবাদতর মাঝে লই ফেলাইয়ুম। উইতারাত্তু আবার আঁরা দামি অই যাইবো। ঘুমও এবাদত, যারা নাকি এরে এশার নমাজ জামাতর সাথে ফরিবো, ফজরর নমাজ জামাতর সাথে ফরিবো। গোডা রাইতভর উগ্গুয়া মানুষ চেতন তাইয়েরে নফল এবাদত বন্দেগি গইলে যেতাইন সোয়াব, এতাইন সোয়াব মানুষ ইবার আমলনামাত লেইবো। এ হতান যদি হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইয়ে দে ইয়ানও বিশ্বাস থা দে অয়, এশার নমাজ এদ্দে ফজরর নমাজ ন ফরি হনকি তাইন ন ফারে। রাইতর 12টা 1টা ফইয্যন্ত আজিয়া ছোট্ট একটা মোবাইল লইয়েরে নানান গুনার জিনিস চায়। আল্লাহ পাকে আঁরারে আঁধা ন বানাই। যে আঁধা বানাইতো কেন অইতো? আঁধা ইয়াত্তু ফুছার লঅ চোগর কি দাম? জন্ম অন্ধ গরিয়েরে যারা দুনিয়াত আইন্যে, মারে মা ডাহের দে না, মা হনিকে দাহাইত ফাইত্তো ন। বাফরে বাফ ডাহের, হনিকে দাহাইত ফাইত্তো ন, দূরে দূরে চাইবো দে। হাজার হাজার নিয়ামত চোগর সামনে আইয়ের। হদে ইবা আপেল, ইবা আম। নানান দিকে জিনিস দূরে দূরে চাদ্দে, দিল্লা ফাড়ি যার গই। কুরবাইন্না গরু হতে বাজারত গিয়ে হনিকে ন দেহের। ইবা কি কুরবাইন্না গোস্ত? গোস্ত এক্কানা দেইতাম। হনিকে দাহাইত ফারিবো না হনো বিজ্ঞানী অলে। এত বড় আল্লাহ পাকে যে দরখাস্ত গরন ছাড়া অন্ধ ন বানাই। এ চোখ দি চাই চাই মসজিদত আইবাল্লা মনে হয়। এ চোখ দি চাই চাই কোরআন ফরিবাল্লা মনে হয়। এ চোখ দি চাই চাই আল্লাহর জিনিস চাইয়েরে, খোদার কুদরতি জিনিস চাইয়েরে খোদার পরিচয় দিবাল্লা বুলি মনে হয়। حجر اور شجر میں تیرے رنگ و بو ہے، جدھر دیکھتا ہوں ادھر تو ہی تو ہے، ادھر تو ہی تو ہے، ادھر تو ہی تو ہے۔ گلستاں میں جا کر ہر ایک گل کو دیکھا، تیرے ہی سے رنگت، تیرے ہی سے بو ہے۔ যারা ইমানি চোখ দিয়ে, এই বারি তাআলা যেক্কে চায় এক্কে অনরে দেহা যায়। আতত চাইলেও অনরে দেহা যায়, চোগত চাইলেও অনরে দেহা যায়, ঠেঙত চাইলেও অনরে দেহা যায়, গাছপালাত চাইলেও অনরে দেহা যায়, আর ফসলত চাইলেও অনরে দেহা যায়, বেগ্গিনর মালিক অইলদে অনে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। সমস্ত জিনিসর মালিক আল্লাহ তাআলা। চোগ আঁই দিলাম নে কিনিয়েরে, আত আঁই বানাইয়ি নি, ধর হনগনে। এ চোখ দি চাই চাই মসজিদত আইবাল্লা মনে হয়। অন্ধ বানাইলে কেন অইতো? এ চোখ দি চাই চাই কোরআন ফরিবাল্লা মনে ন হয়। নিজর ফোয়া ছলরে কোরআনি হারহানার মাঝে দিবাল্লা মনে ন হয়। মক্তবত দিবাল্লা যে মনে ন হয় মুসলমান অল। নুরানি মাদ্রাসার মাঝে দিবাল্লা বুলি আরে মনে ন হয়। ফোয়া ইবা বানাইয়ে হনে, তুঁই বানাইয়্যো নাকি আল্লাহ তাআলায় বানাইয়্যে? অন্ধ বানাইয়্যে দে আঁর ফোয়া ইন তো হন অবস্থা অইতো। মাজুর বানাইয়্যে তো দুই ঠেঙ্গাওয়ালা, চাইর ঠেঙ্গাওয়ালা, না, ঠিক আছে। নচলে কাঁতে এরম জ্ঞান ওলা, পাতা নলা। পাতা দূরত্ব। মাথা উগ্গা এত বড়। ঠেং এক্কান ফিছদি আর এক্কান সামনেদি। তবলিগর জমাতে কাকারা গিয়াত গেলে দেহা যায়, টঙ্গি। গুল ধরি ধরি গান গাই গাই এরে ফইসা ধরে। বেগ্গুন অন্ধ। লেঙা অল এক্কান দি বইস্যে, আঁধা অল এক্কান দি বইস্যে, মাজুর অল আর এক্কান দি বইস্যে। ইন চাইবাল্লা হইয়্যে দে, ইন আল্লাহ তাআলার কুদরতির উগ্গা টেলিভিশন। جگہ جی لگانا کہ دنیا نہیں ہے، عبرت کی جا ہے تماشا نہیں ہے۔ দুনিয়াই আল্লাহ তাআলার কুদরতির উগ্গা টেলিভিশন। ইন চাইবাল্লা বুলি আল্লাহ পাকে মানুষরে চোখ দিয়ে দে, টিভি চাইবাল্লা চোখ ন দে। উলঙ্গ ছবি চাইলে চোখ ন দে, মাইয়াফোয়া হঅ, মরতফোয়া হঅ, জোয়ান হনো ঘরর বাইর নাই। 12টা ফইয্যন্ত, 1টা ফইয্যন্ত চার অইলে ফজরর নমাজ আর ন ফরে। ফজরর নমাজ যারা ফরিবা, এশারর নমাজ জমাত সাথে, ফজরর জমাত সাথে ফইজ্যে, গোডা রাইতভর এবাদতর সওয়াব। তারফরে ফজরর নমাজ ফরিতে ঘুম যায় না, অসুবিধা গেছে। ফজরর নমাজ ফরিয়েরে বেইল উডার ফইয্যন্ত দুই রাকাত যদি এরে এশারগান নমাজ ফরে দে অয়, এক হজ এক উমরার সওয়াব, তাম্মাতান, তাম্মাতান, তাম্মা। হুজুর আকরাম সাল্লাল্লাহু আলাইহি সাল্লাম তো ফুরাফুরি, ফুরাফুরি, এডে হনো ভুল নাই। হত বড় দামি, মরি গেলে ইন আঁরা ফাইজ্জুম না? হবরর মাঝে যারা গিয়ে ইতারা আইয়েরে আজিয়া মসজিদর মাঝে আই ওয়াজ ফরিত ফারের নে? ইতারা আইয়েরে আজিয়া এশারর নমাজ ফরিত ফারের নে? এশারর নমাজ ফরিত ফারের নে? কোরআন তেলাওয়াত গরিত ফারেন নে, তসবিহ তাহলিল ফরিত ফারেন নে, জিকির আজকার গরিত ফারেন নে। এডে যাইয়েরে মাথা আছাড়িলেও আল্লাহ পাক আর দিত নাই, বান্দা তোরে হায়াত ন দিলাম? তোরে যে হায়াত দিলাম। أولم نعمركم ما يتذكر فيه من تذكر وجاءكم النذير। মউতর বিছানার মাঝে যেত্তে নাকি কাফের অলে হায়াত খুঁজিবো। আল্লাহ পাকে তোরে তো 80 বছর হায়াত দিলাম, 70 বছর হায়াত দিলাম। তুই যদি এর ঈমান আনতি, ভালা হাম গইত্তি, এডে গরি তোরে আর হায়াত দিয়া যাইতো ন। আখেরাতর অবস্থা দেইয়েরে অবস্থা খারাপ অই যাইবো গই। এতল্লা যারারে আল্লাহ পাকে হায়াত দিয়ে, ইয়ানর দামি বানো। আল্লাহ তাআলা এই হায়াতর কসম গরি, জবানর কসম গরি হঅদ্দে মানুষ বেগ্গুন গুনাহরিত, একমাত্র ঈমানদার আর আমল সোয়ালেহ গইজ্জে। ইয়াত্তু আর বড় শুকরিয়া হতা কি আছে? ঈমানদার বানাইয়ে টিঁয়া ন থক, কোটি ফসিল ফইসা ন থক। আল্লাহ তাআলা নিজে হঅদ্দে, ইতারা গুনাহরিত ন। যারা ঈমান আইন্যে, ঈমান আনর বাদে ভালা হাম গইজ্জে। ভালা হাম এক লম্বর হাম অইলদে ফাঁচ ওয়াক্ত নমাজ, শেষ জমানার মাঝে। ইয়ার বাদে নিজর ফোয়াছারও নমাজি বানাইয়ে, নিজর স্ত্রীরে গুনার হামত্তুন বাঁচাইয়ে, নিজেও বাঁইচ্যে, ইতারারেও বাঁচাইয়ে। আমর বিল মারুফ, নেহি আনিল মুনকার। তাওয়াসাউ বিল হক, তাওয়াসাউ বিস সবর। দুনিয়ার মাঝে ভালা হামর আদেশ, খারাপ হামত্তুন নিষেধ। তার বউত মানি অল আছে। এতল্লা বেগ্গুনে আল্লাহ তাআলায় শেষ জমানায় ফোয়াছাঅলর বাজিঅল বেশা বেশি বেলাইত যারগই। স্কুল কলেজর মাঝে ফরাইতে লাগি ফরো দুনিয়াইল্লা লাগের, এডে হন ধর্মর কিছু ন রাহে। নিজর মাস্টর অলে হর, ফোয়াছাঅলে হর, কিন্তু ইনল্লা হন আন্দোলন নাই। ধর্মর হন কিছু ন রাহে দে এডে। হনে মুসলমানে তো দে এডে দের দের। এগে তো মাইয়াফোয়া মরদফোয়া স্কুল কলেজে নাম দিয়ে দেখি মুসলমান। হাম গরে দে বেগ্গুন ইহুদি নাসারা। ইন হইলে তো মৌলভী সাব খারাপ। মাইয়াফোয়া বেগ্গুন গার্মেন্টসত। বেফরদা, সম্মনি, বাজারর ভুতর গলি ন ফারে, বেহুক্কল অইলে দৌড়দ্দে। রমজান না কিছু ইয়া কি? এগোজা বাজার, এগোজা বাজার। হনো খবর আছে নি? এ হনো قوا أنفسكم وأهليكم نارا। এ গুনাত্তুন বাঁচাইতে হঅদ্দে রে। تواصوا بالحق، تواصوا بالصبر। নিজে যাইতে ফাইত্তাম ন তো এডে। উইতারা লই তো যাও, নিজে আমল গইল্লে অইতো ন। আল্লাহ পাকে জিবরাইল আলাইহিস সালামরে অর্ডার দিয়ে দিয়ে, এনে আসমান লুত আলাইহিস সালাম কওমর মতন উল্টাইয়েরে মানুষ বেগ্গুন শেষ গরি দিয়ো। জিবরাইল আলাইহিস সালাম তাই বারে তারে ডাকবো, অনর এন বুজুর্গ আছে, চোগর বাইল ফাতা ফিরাইতে যেদ্দুর সময় লাগে, এদ্দুর সময় বেকার ন গরে, অনর জিকির গরে, নমাজ দোয়া গরে, অত আগে দি তারে উল্টাই দিয়ে। এদুন মাইনষে গুনার হাম গরে দে এক্কানা হনদিন চিন্তাও ন গরে, কোয়ালও ন টুঁরায়। আগে দি তারে উল্টাই দিয়ে। এতল্লা নিজে আমল গইল্লে অইতো ন। আঁরার ইন দায়িত্ব আদায় গরিবল্লা হন আছন, কিন্তু মা বাফরত্তুন ফত্যি ঘরর মাঝে 10 জন, পাঁচ জন, ছয় জন মানুষ নাই দে হন ঘর আছে। ঘর ইয়ান আজান দঅনর বাদে যদি বেগ্গুনে যদি তুলি দে, ইয়ান এক্কেরে এবাদতহানা নয়। ফজরর নমাজর বাদে যদি আলাম তারা কুল আউযু বিরাব্বিন নাস ফইজ্জন্ত ফরে দে, সূরা ইয়াসিন ফরি ন ফাইল্লে, ইয়ান এক্কান মক্তব ন। বেইল্লান উইট্টে দুই রাকাত নমাজ ফইল্লা। এক হজে এক উমরার সওয়াব লই, তারফর ঘুম যঅ না চা ফানি হাইয়েরে। ঘুম যাইবারে যাইবা দে, কিয়ামতর মাঠ উড়িবা দে, যদি হাম গরি যাইত ফারো দে। হাম ন গইল্লে তো এডে ফত্তি না ফাইয়্যে দে, বিশ্বই হঁরাইবো। النار يعرضون عليها غدوا وعشيا। কাফের অলে জিন্নে বিয়ানে জাহান্নাম দেহাইবো, ইমানদার অল যারা আমল সোয়ালি গরি গিয়ে, ইতারারে বেহেশত দেহাইবো। কাফের অলর রুহ ইয়ানরে লইয়েরে জাহান্নামর মাঝে ঘুরাফিরা গরিবো। মুসলমানর রুহ গাছর ফাতার মতন উগ্গা ফক্কি লইয়েরে, ইবা রুহ ইয়ান লইয়েরে সমস্ত বেহেশতর বাগানর মাঝে ঘুরাফিরা গরিবো। এর ইমা বউত হতাবার্তা আছে, মোটমাট হতা অইলদে আঁরাত্তুন, আঁরা মরি যনর বাদে আঁর ঘরর মাঝে নমাজ ফরিয়া থাইবো নি, কোরআন শরীফ তেলাওয়াত গরিয়া থাইবো নি, জিকির আজকার গরিয়া থাইবো নি, মসজিদ মাঝে দিন হনো হালি থাইবো নি? এ চিন্তা যদি আঁর জ্বালা বিছানা, তোঁয়ারা আলেম ন মানো, মুফতি সাব ন মানো, মুহাদ্দিস ন মানো, কিন্তু মুসলমান তো মানা ফরিবো। আল্লাহ পাকে বেগ্গুনরে আমল গরিবার তৌফিক দিন। আঁরার মাওলানা কলিমুল্লাহ সাব মাদ্দাজিল্লুহুল আলী তিনি বয়ান গরিবেন। তো হতা হইতাম চাইলাম, আশেপাশে যারা মসজিদ বেড়ে দিন দিন বউত উন্নত অই গেল। আলহামদুলিল্লাহ। কিন্তু মুসল্লি অওয়া ফরে, মসজিদ সুন্দর অদে, মুসল্লি হাজ গরি ফজরত। দিনর মাঝে কিছু ফরে, ফজরর মাঝে যেহন আঁরার মসজিদত ফরিম, বাড়ি ঘরে, ও যন ফরন তিনজন। হতাই। আলহামদুলিল্লাহ, বেশি শুকরিয়ার হতা। এই ফজরর মাঝে নমাজ তার ঘুম যার, ফজরর হাওয়া আইবা, ঠান্ডা হাওয়া। কিয়ামতর মাঠর মাঝে সূর্য অইতো ন, কিছু অইতো ন, কিন্তু ফজরর মাঝে যে এক্কান, এই বেলুড়ি বেড়া হাতি যে এক্কান ফঅর অয়, এরিম এক্কান ফঅর অইবো। এরিম্মা ফঅর যারা হদা আছে, ফজরর নমাজ ফরিবো, এরিম্মা যারা ফঅর ফরে, এ ফঅরর মাঝে আল্লাহ তাআলা বেহেশতি অকলরে দেহা গরিবল্লাই আইবো, ইতারাও এ সময় আল্লাহরে দেহা গরিবো। আল্লাহরে দেইবো। তাইলে ফজরর আবহাওয়া, মাইনষত্তু রোগ বেশি অর, বিয়াম গইত্তো হর ফজরর মাঝে, ইন কিয়ত্তু অদ্দে? আর ফোঁয়াইত্তু উঠিত ফাইলে হনো হতা নাই, সমস্ত রোগর গিয়ে তাহাজ্জুদর নমাজ ফরিত ফাইলে। এক্কেবারে বউত হতাবার্তা আছে, আল্লাহ পাকে বেগ্গুন আমল গরিবো। وآخر دعوانا أن الحمد لله، قال سبحانك وأستغفرك وأتوب إليك.